นี่คือประตูทางเข้าสู่วัดภูจำปาสักมรโกตครับ เขตตัวเมืองจำปาสักมรโกต วัดภูจำปาสัก นี่เป็นทางขึ้นวัดภูน้อย วัดที่อยู่ตรงภู แต่ว่าสูงเติบอยู่ครับ เบิ่งบันไดงามดีครับ น่าขึ้นไปเบิ่งไปชมอยู่ แต่ว่ายังบ่ทันได้มีโอกาสไปเทื่อ อันนี้คือประตูทางเข้า ยินดีต้อนรับสู่วัดภูจำปาสักมรดกโลก ต่อไปอีกจะเป็นวัดภูจำปาสัก นี่คือเพิ่นว่าวัดเก่าพี่น้อง กายไปกายมาก็มาแวะเบิ่งแล้วว่าเป็นวัดเก่า ตามเลยพร้อมกัน เนาะ วัดเก่า โอ้ หลายร้อยปีแล้ว เก่าแฮงครับ เก่าแก่ โอ้ บรรยากาศวัด ทางขึ้นวัดภูน้อยครับพี่น้อง สูงคัก บ่ฮู้ว่ามันบันไดจักขั้นเนาะ แต่ว่าสูง สูง เป็นเขาทางขึ้นวัด อันนั้นก็เป็นวัดเก่าที่ว่าหลงเหลืออยู่ เอาไปถามเลยเพิ่นว่า แต่ว่าเป็นวัดเก่าอายุหลายร้อยปี พาพี่น้องมาเบิ่งเฮือนสมัยก่อน เก่าแฮง นับร้อย ร้อยกว่า แต่ก่อนมันเป็นโกดังเสียสมัยก่อน มากราบไหว้ขอพรก่อนไปก่อนมาพี่น้อง ขอพรสิ่งศักดิ์สิทธิ์นะ ขอให้อยู่ดีมีแฮง มีแต่ความสุข ความเจริญตลอดไปเด้อ บรรยากาศวัดใหญ่ ทางไปวัดภูครับพี่น้อง สิ่งศักดิ์สิทธิ์ วัดที่วัดเมือง อายุหลายร้อยปี